สวัสดีครับอาทิตย์ ครับ สวัสดีครับ หมอรวย เอฟซีทุกๆ คนนะครับผม ครับผม ครับผม มื้อนี้ตามแนวทางของอีพ่อใหญ่จานน้อยเนาะ พ่อใหญ่จานน้อย ครับผม ครับผม อายุลาวก็ค่อนข้างสิ 91 พู้นละ ป๊าด เอา จำหยังบ่ได้ดอก เด้ เป็น แม่น หลงลืมเลยติ แม่น เป็นหลงๆ ลืมๆ มื้อเช้านี้อาทิตย์จะไปสัมภาษณ์พ่อใหญ่หอยนะ เออ ลาวก็ย่างไปพ้อลาวก่อน ลาวนั่งอยู่หน้าบ้านล่ะ พ่อใหญ่หอยลาวอยู่พุ้นนะ ก็เลย มาหยังหำ แบบว่า เออ เนาะ หมายความว่าถาม แล้วพ่อใหญ่หอยฝันดีบ่นะ ลาวก็เว้าขึ้นเองเลยเด้บาด เออ เฮ้ย เฮาก็ฝันอยู่แล้ว แต่ว่าจำบ่ได้ว่ะ เอ้า เจ้าฝันเจ้าจำบ่ได้ เจ้าจำเลขได้บ่ซั่นเนาะ ได้อยู่ พะนะว่า ตัวใดล่ะ 65 พะนะว่า โอ้ย ว่า ตัวเดียวเนี่ย แม่น เจ้าจำความฝันอีหยังได้บ่ บ่ ลืม จักฝันอีหยังบ่รู้เรื่อง จำแต่เลขได้ล่ะ 65 ตัวเดียวล่ะ ลาวว่าจั่งซั้นเนาะ ห้วย ก็เลยลงไป ของเฮาก็เลยลงนำพ่อใหญ่หอยไปนำแหละ เออ เพิ่นผู้เดียวเนี่ย แม่น ฝันน่ะ แม่น ลาวฝันส่ำนี้แหล้ว เอา สำหรับพ่อใหญ่นะ เด้ แม่น พ่อใหญ่จานน้อย ถามเลยว่า ถามพ่อใหญ่จ๋า พ่อใหญ่พ่อ พ่อใหญ่เจ้าฝัน เจ้าอีหยัง ฝันเกี่ยว เจ้าฝันเห็นอีหยัง เจ้าคือได้ 65 บ่รู้ จำบ่ได้ดอก ลาวว่า ลองเบิ่งเด้อ ลาวว่า มันก็บ่แน่ดอก อาจฝันบ่แม่นก็ได้ ลาวก็ว่าจั่งซี้เนาะ ผู้เฒ่า ตามผู้เฒ่าเนาะ โอ้ 90 ปีแล้ว จำได้เลขก็ยังคักอยู่เด้ 91 ปีพู้นแหล้ว หรือว่าบางทีอาจจะจำฝันไว้ แต่ว่าเลขมันจำได้แม่นซี้นะ เออ มันก็น่าลงทุนเลขตัวเดียว แม่น ข้อยก็เลย เฮ้ย ว่า อาจารย์ลาวคือ 10 ปีที่แล้วลาวเคย แม่น ถาม แม่น ลาวบ่เคยรู้ ข้อยก็ถามมาดูเด้อล่ะ เออ ถามมาดู ลาวบ่เคยว่าเทียบแม่นเลขไหม บ่ มีเช้านี่แหละข้อยไปอะ ข้อยว่าไปหาพ่อใหญ่หอยนะ โอ้ ข้อยผ่านลาวไปก่อน ลาวก็เลย มาหยัง เพิ่นว่า มาหาบักหอยดอก ฝันดีบ่ ซั่นดอก โอ้ย แล้วเจ้าฝันดีบ่ โอ้ย ฝันอยู่ แต่ว่าจำบ่ได้วะ ลาวว่า จำได้แต่ตัวเลข ลาวก็เว้าจั่งซี้แหละ เออ โอ้ย เออ นั่นแหละ ซั่นน่ะ เอาตัวเลขนั่นแหละ เนาะ ข้อยว่าจั่งซี้เนาะ เพราะว่าลาวอายุลาวก็หลายแล้วเนาะ แม่น ตั้ง 90 กว่าปีแล้ว ที่ไปจำความฝันกับรุ่นเฮาก็จำบ่ได้เด้อ ลางเทื่อ แม่น ความฝันน่ะ พ่อข้อยคือกันเด้อ แม่ปอ อันพ่อผมอะน่ะ ตอนลาว ครับ ช่วงนั้นเนาะ ลาวก็ว่าจำแต่เลข ฝันจำบ่ได้ แม่น เว้ากัน เว้ากันเลยผู้เฒ่า เออ แม่น ลาวว่าจำบ่ได้ ฝันหยัง แต่จำได้แต่เลขตัวเดียวเท่านั้นล่ะ 65 ว่าลาวว่า เฮ้อ แล้วเดี๋ยวข้อยหูผึ่งเลย เออ ผมพ่อเอาเด้อเนาะ เลขตัวเดียวเนาะ โอ้ย พอเล่นเด้อครับเด้อ เลขหางเดียว ตัวเดียวกันนี่แล้ว 95 แค่นั้นแหละ แม่น แต่ว่าผู้เฒ่ารุ่นนี้นี่ แม่น ส่วนใหญ่จำฝันบ่ค่อยได้ จำได้แต่เลข พ่อผมคือกัน แม่น ลักษณะเดียวกันเลย แม่น จำได้แต่เลข จำได้แต่เลข ความฝันจำบ่ได้ แต่ว่าแม่นก็แม่น คนนี้แม่นก็ได้ตรงคือกัน แม่น แม่น ลาวว่าจักฝันหยังไปเรื่อยเปื่อย จำบ่ได้เลย จำได้แต่เลขตัวเดียวแหละ 65 นี่ล่ะ ลาวว่าจั่งซั้นเนาะ โอ้ย ใหญ่จานน้อยเนาะ แม่นครับ เอา ฝันได้เลขตัวเดียวเด้อพี่น้อง จำได้แต่ตัวเลข ความฝันจำบ่ได้ ผู้เฒ่า 90 แม่น ปีว่าซั่น แม่นบ่ครับ แม่น 90 90 91 นี่แหละ บ่ได้ถามเอาเลขซ้ำ มีแต่ว่าสิไปเอาเลขนำพ่อใหญ่หอย เอาเลขก็บ่ แม่น บ่ได้ถามลาว ข้อยก็บ่ได้คิดว่าสิไปถามเฒ่าหรือเฒ่าเว้าขึ้นมาเอง ข้อยเด้ ข้อยย่างกายพอดี เจ้าฝันบ่ บ่ บ่ฝันดอก ฝันอยู่จำบ่ได้ ลาวบอกว่า บ่ ได้จำแต่เลข 65 ตัวเดียวแหละ ลาวว่าจั่งซี้แหม โอ้ย ว่า คักๆๆ หูผึ่งเลยล่ะข้อย เอาเลยล่ะว่าติ แล้ว เอา ลองเบิ่งเด้อนะครับ เลขพ่อใหญ่จานน้อยเนาะ คือสิไปสัมภาษณ์บ่ได้โดน เอาส่ำนี้ล่ะ เพราะว่าลาว แม่นครับผม มันบ่มี โอ้ย เรื่องเนาะ บ่รู้เรื่องดอก แม่น ลาวจำบ่ได้ดอกครับ ผู้เฒ่าเนาะ จำได้แต่เลขเอาแล้วเนาะ จั่งซี้ก็ แม่น ครับ โอ้ย ครับ ลาวเก่ง เอา คือลงวางก่อนวะ